Dima Hasao lapen Karbi Anglong Dhansiri atalom malom kedo Dimasa National Liberation Army mate thihek pen DNLA asong atum ta alanglitum akemang aphuthak sorkar pen monsam kachingki kachethanji aphan ning kehang chepaklang ponsi pini monsam aklam along nangkesun. Methang khei longri apharman ason akemang pen kedamtang ningkan 2019 aningkan Jangmi achiklo niphai 15 arni Dimasa National Liberation Army mate thihek pen DNLA pu risim kangtang pen kachesong asong mahang pathek ponlo. Ningkan hini kachesong pado pondet aphi hele kaman arki ase angtong pen ke kemang ason chunche pu ajok sorkar pen monsam pen kachingki kachethanji aphansi pini monsam aklam along nangsunlo. DNLA amaiphu Itika Diphusa, kongchunbang Pritomjit Jigdung lapen Additional C-in-C Judison Haflongbar labang kethom atum Dhansiri Daojinphang along pini nangkesun ahut mate kedeng amei along Assam Education Minister Ranoj Pegu, ADGP GP Singh, ADGP Hiren Nath, DIG Central Range Satyaraj Hazarika, SP Pushpraj Singh lapen KAAC EM Pradip Diphusa pen danglok penang an Dhansiri ahavar manpeng kedo abangphu bangphi atum chetongdun. Kedeng amei along Education Minister kaningje ateng ke monsam aklam along DNLA asong atum hong nangkebar ke mesenlo. Athe inglong alongri hini district arlo along kesung do-an ta pachun longpo lapen monsam kachingthur nangdopo lapen DNLA atum akemang ason do-an ta monsam pen kachingki kachethanji aphan chengponpo pusi ningjepon. প্ৰগতি ঘূৰি আহিব। আমি এখন শক্তিশালী, সমৃদ্ধিশালী, বৈভৱশালী অসম গঢ় দিবলৈ সক্ষম। DNLA-ৰ মূল দাবীটো কি আছিলে? কোন বিষয়টো লৈ পেলাই চৰকাৰে কথা পাতিব? তেওঁলোকৰ যিখিনি দাবী আছে, সকলোখিনি দাবীয়ে আমি আলোচনা Down the law. গ্ৰহণ কৰিম। আমি কোনো চৰ্ত সাপেক্ষে অমুকটো আলোচনা কৰিম, তমুকটো আলোচনা নকৰোঁ, এনেকুৱা আমাৰ নাথাকে। আমি তেওঁলোকৰ লগত মুক্তভাৱে আলোচনা কৰিম। তেওঁলোকৰ কিবা চৰ্ত দাবী কৰিছে নেকি আপোনালোকক? নাই, আমি তেওঁলোকৰ পৰা একো চৰ্ত বিচৰা নাই। এটাই এটা কণ্ডিশ্যন, যিহেতু শান্তি আলোচনা প্ৰক্ৰিয়াটো আৰম্ভ হৈছে, গতিকে এই সময়খিনিৰ মাজত তেওঁলোকৰ ফালৰ পৰাও কোনো ধৰণৰ কাম কাজ, কোনো ধৰণৰ এইবিলাক অস্ত্ৰ লৈ পেলাই চলন ফুৰন এইখিনি নাথাকিব। আৰু বাকী যিখিনি গ্ৰাউণ্ড ৰুল নিশ্চিতভাৱে এতিয়া আলোচনা প্ৰক্ৰিয়াৰ মাজেৰে ঠিক কৰা হ'ব, সেইখিনি ভিত্তিত প্ৰক্ৰিয়াটো আগবাঢ়িব। গ্ৰাউণ্ড ৰুল আৰু শান্তি আলোচনা কোন তাৰিখে হ'ব বুলি আপোনালোকে সিদ্ধান্ত আৰম্ভ হৈ গ'ল আজিৰ পৰা। আজিৰ পৰা আৰম্ভ হৈছে। পৰা আৰম্ভ হৈ গ'ল আজি। Halapu ADGP GP Singh pen kapachini ateng ke DNLA atum akemang ason do-an ta sorkar pen kachingki kachingvaiji aphan Guwahati rongsopi along DNLA atum aphan ponpo. Lapen chiklo ejon angbong monsam pen kachingki kachingvai kapatepdapji aphansi kabor-i padoponpo pusi ningjepon. ইয়াত গ্ৰাউণ্ড ৰুলটো কেনেকুৱা হ'ব? যেনেকে আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে কৈছে, এতিয়া কোনো তেনেকুৱা চৰ্ত নাই। এতিয়া আজি তেখেতসকল ওলাই আহিছে, ওলাই অহাৰ পিছত আমি তেখেতসকলক আজি গুৱাহাটীলৈ লৈ যাম। তেখেতসকল গুৱাহাটীত গৃহ বিভাগৰ মুৰব্বীসকলৰ লগত, আৰক্ষী বিভাগৰ লগত, ৰাজনৈতিক নেতাসকলৰ লগত বহিব, আলোচনা কৰিব, তেওঁলোকৰ কি কি ইছ্যু আছে সেইটো বিষয়ে আলোচনা হ'ব। আমি মুক্ত মনেৰে এটা আলোচনাত বহিব বিচাৰিছোঁ। মই ভাবোঁ যে ঠিক তেনেকে আমি আগবাঢ়ি থাকিলে এইটো খুব সোনকালে, মানে, আমি ভাবিছোঁ 15-20 দিন, এক মাহৰ ভিতৰত আমি সেইটো ফাইনেল কৰি লওঁ। আৰু in the mean time আমি তেখেতসকলক ৰিকুৱেষ্ট কৰিছোঁ যে এই মাহত যিটো তেওঁলোকে চিজ ফায়াৰ ডিক্লেয়াৰ কৰিছে, আমিও আমাৰ ফালৰ পৰা কোনো operation Pherangke atum pen DNLA amaiphu Itika Diphusa aphan karju ahut kachethan ateng ke DNLA asong along bang 300 sose armu okso do. Lapen nelitum akemang aphuthak sorkar pen monsam pen kachingki kachethanji aphansi pini monsam aklam along nangsunlo pusi ningjepon. Alanglitum akemang aphuthak sitame pherangke athengno klardak pen kachethan alam le arju-ik sinang. অসমৰ ভূমিপুত্ৰ খিলঞ্জীয়া ভূমিপুত্ৰ, আমি ইয়াতে সমস্যা বহুত আছে। সমস্যাৰ কথাটো পাছত এতিয়া পাতিম। আমি অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ লগত আজি আমি DNLA সংগঠন শান্তি চুক্তিত আহিছোঁ। কোনো সাধাৰণ চিজফায়াৰ এগ্ৰিমেণ্টৰ কাৰণে আহিছোঁ। চিজফায়াৰ এগ্ৰিমেণ্ট হোৱাৰ পাছতে আমি এইটো ৰাইজৰ আমাৰ দাবী আছে, পুনৰ আমাৰ হেৰাই যোৱা ৰাইজক আমি পুনৰ পাম বুলি আশা ৰাখিছোঁ। আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতেও আমাক প্ৰায় ফোন কলত তেখেতেও এটা প্ৰতিশ্ৰুতি দিছে। আমি ইউনিয়ন হোম মিনিষ্টাৰ লগতে একেলগে গৈ পেলাই তেখেতেও আমাক প্ৰতিশ্ৰুতি দিয়া আছে। এনে মূল বিষয় কি হ'ব আপোনালোকৰ? মূল বিষয়টো আমাৰ লগত আমাৰ লগৰ পুনৰ আগৰ ৰজা আছিলে আমাৰ লগত, এইটো হিৰিম্বাপুৰ আছিলে। হিৰিম্বাপুৰ আমাৰ ৰজা দিনৰ আগৰ হেৰেমজি দিনত আমাৰ লগৰ ৰাজ্য আছে, এই পুনৰ ৰাজ্যটো আমাৰ ঘূৰাই দিব লাগে। ঘূৰাই দিব লাগে। সেইটোৱে মূল উদ্দেশ্য। সেইটোৱে মূল উদ্দেশ্য। আপোনালোকৰ মূল সদস্য কিমানজন আছে? সদস্য 300তকৈ অধিক আছে। 300তকৈ বেলেগ বেলেগ জেগাতে আছে। তাৰ পাছতে এগ্ৰিমেণ্ট কেম্প, আমি ডিজিগনেটেড কেম্প হোৱাৰ পাছত আজি আমি আহিছোঁ। আমি News report, Longsodar Ingti, Karbi Anglong Live.